หาปลาก็ได้บ่หลายพี่น้อง อันนี้ก็ได้ หาปลาได้ไก่ อันนี้ก็สิทาปลาแดกเด้อบาดนะครับ หลังจากได้ไก่แล้วบาด คั่วไก่เรียบร้อยแล้ว สิมาหาน้ำปลาแดก ปรุงน้ำปลาแดกว่าแม่นใส่อันเกี่ยวกาแฟเพิ่นว่า เนาะ ใส่น้ำปลาแดก ใส่ชูรส ใส่น้ำตาลลงไป เอา จะจับ ใส่แหละ ฮ้อนแท้ นี่ อุ้ย เอาสั่นเนาะ ไก่ย่างทาปลาแดก เอาขาสั้นโพดเว้ย เอาขายาวมา ฮ้อนไฟเนาะ ไฟก็ได้การขนาด ได้มักขนาด โอ้ ปลาค่อก็ได้สองตัว ยาวๆ เฮ้ย แค่นั้นละ เราอยู่กับ โอ้ ไฟก็คัก อุ้ย ไก่ทาปลาแดก ฆ่าปลาได้นะ บรรยากาศ บรรยากาศ เอา ริม พลิก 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 พลิกเลย ริมหนอง พลิกเลย แล้วก็มาพลิกให้นะ พลิก ปิ้งไก่ โอ้โห อยากไหม้ โอ้ย เกือบไหม้ โอ้ เกือบไหม้ ไฟ พอเขี่ยไฟออกมามันแห้งเนาะ คุณนะ ไก่ลงหัวไก่เลย มันบ่ได้แหลมเนาะ บ่ได้แหลมอันนั้น ไม่ ลงแล้ว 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 อ๋อ ได้ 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 ไม่ มันโกงขาอยู่สิ นี่ครับ เบิ่งสี เบิ่งสี ยามหนาวเลยย่างไก่ทาปลาแดก กินนำกันเด้อนะครับ โอ้ย ปลาตัวนี้ใหม่เลย กินเลย กินเลยตัวนั้น เยี่ยมเลย ปลานี่เห็นสอง ไปเจอกัน เอามาปล่อยบักหลาย คลิปหน้าไว้เจอกันครับ นี่ ได้ละหนึ่งนะครับ 3 นาที อันนี้เบิ่งชมต้นยาง เฮ้ย สวัสดีครับ อ้าว พี่น้องครับ กินข้าวแล้วนะครับ ของหวานก็มาให้เราได้พี่น้องเอ้ย เบิ่งหน่อยครับ ของหวานนี่ครับ สดเลยครับ อยู่ป่าอยู่ทุ่ง บ่ได้เซ็นไป โอ้ ของหวานกับบริการมาแล้วได้ครับ ก็เลย โอ้ เอา ในการนะครับ ไอศกรีม ในชีวิต เลย แซ่บๆ ครับ ไอศกรีม โอ้ย คุณน่ะ ไอศกรีมกะทิสดนะครับ ผู้ใดสนใจเด้อ สั่งได้นะครับ เอาใส่นี่ เขตตำบลเหล่าหมีนี่ว่าซั่น ตำบลเหล่าหมี ตำบลนาสะเม็งนะครับ สั่งมาได้ สั่งมาได้ว่าซั่นเพิ่นว่า ครับผม นี่ครับ ตามเบอร์โทรนี่แหละครับผม 60 เนาะ ครับผม เอ้ย ไปให้เอื้อย เข้าท่า เข้าท่า เรือจอดปานยัง นี่ ครับ แบบนี้ก็มีนี่ เฮ้ย ในการ แถมอยู่บ่นี่ เอาบ่ เออ แถมแนว น่ะ โอ้ พ่อค้าใจดีขนาด เพื่อเพิ่นจะ แถมพร้อมว่าซั่นวะ เพื่อเพิ่นจะ โอ้ ไอศกรีมกะทิสดครับ มาฮอด ขอบคุณหลายๆ ครับ ครับผม พุ่นน่ะ มาฮอดได้ครับ พุ่น โอ้ พุ่นน่ะ อยู่สวนมันก็ยังมาครับ เออ คัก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 